ప్రతి ఏడాది హిమాలయాల్లో కొనసాగే అమర్నాథ్ యాత్ర ప్రారంభమైంది. యాత్రికుల తొలి బృందాన్ని లెఫ్టినెంట్ గవర్నర్ మనోజ్ సిన్హా భగవతీ నగర్ యాత్రి నివాస్ బేస్ క్యాంప్ నుంచి జెండా ఊపి ప్రారంభించనున్నారు. భక్తుల ఆఫ్లైన్ రిజిస్ట్రేషన్లు ఇప్పటికే ప్రారంభమయ్యాయి. 3880 మీటర్ల ఎత్తున ఉన్న అమర్నాథ్ గుహకు చేరుకునే యాత్ర అనంతనాగ్ జిల్లాలోని నున్వాన్ పహల్గాం మార్గంలో శుక్రవారం అధికారికంగా ప్రారంభమవుతోంది. 57 రోజుల ఈ యాత్రకు ఆన్లైన్ ద్వారా ఇప్పటికే 4 లక్షల మంది యాత్రికులు పేర్లు నమోదు చేసుకున్నారు. రాత్రి కురిసిన వర్షం జమ్మూలో వాతావరణాన్ని చల్లబరిచింది. దీంతో యాత్రికుల పాసుల కోసం రిజిస్ట్రేషన్ కేంద్రాల దగ్గరకు తెల్లవారుజాము నుంచే భక్తులు బారులు తీరారు. జమ్మూలోని తావి నదీ తీరాన ఉన్న కృత్రిమ సరస్సు వద్ద గీతాభవన్, రామ్ మందిర్, భగవతీ నగర్ ఈ 4 చోట్ల రిజిస్ట్రేషన్లకు టోకెన్ల పంపిణీకి కౌంటర్లు తెరిచారు. यात्रा आनी है पता